สวัสดีค่ะทุกคน ผู้ขึ้นมาหลีเทิงเฮือน มือเหี่ยวเบิดพี่น้องนะ เหี่ยวเบิดละข่อยนะ ตกมาปีนี้เหี่ยวเบิดละ เฒ่าละ แฮงเฒ่า บ่ได้ดูแลตัวเอง แฮงเฒ่าแฮงเหี่ยว ครีมทาผิวใส่ของแม่หมอน ของเจ้าของบ่ได้เอามาพี่น้อง อยู่มุกก็ปุ๊กปักใหญ่ พ่อใหญ่เพชรเมือจ้ะ ข่อยก็ผิวแห้งเด้อพี่น้อง แดดแล้วค่ะ ครีมทาผิวอันนี้ ลักษณะคือของปลอมเนาะ ถ้าของแท้มันบ่เป็นแนวนี้เด้ ของปลอมมาเลย บ่แม่นของแท้อันนี้พี่น้องเอ้ย ตีเอาหนังสือไทยมาติด เอาโลโก้ของประเทศไทยมาติด เขาสิมาเว้าเรื่องอัน บักแดงน้อยเด้อ เรื่องหมาเด้อพี่น้องเด้อ เอฟซีทุกคู่ทุกคนกะอยากให้เอาหมาข้ามมาพี้ หรือว่าเอาไปให้ไผก็ได้ แบบ แต่ตนหมาสงสารหมาแบบนี้หั้นนะพี่น้อง ข้อยก็ขอบคุณที่เป็นห่วงที่อันนั้นเด้อพี่น้องเด้อ ขอบคุณหลายๆที่เป็นห่วงบักแดงน้อย จักสิเฮ็ดแนวใดเนาะพี่น้องเนาะ ขอบคุณที่เป็นห่วงบักแดงน้อยเด้อพี่น้องเด้อ ข้อยก็ มันก็บ่ได้ อย่าไปสงสารมันเถาะ มันก็อยู่ดีอยู่ มันบ่ได้เป็นหยังดอก ข้างบ้านเพิ่นก็เบิ่งให้แยงให้ อาศัยกันและกันหั้นแหละ ข้อยบ่มานี่ลาวก็เบิ่งให้ ลาวก็ตักอาหารให้มันแหน่ บางเทื่อแนวอยากแนวกินลาวมันเหลือ ลาวก็เอาให้ หากันเบิ่งกันพี่น้อง คนข้างเฮือนเพิ่นก็เบิ่งให้ทั้งสองหลังเฮือนหั้นแหละพี่น้อง เพิ่นเบิ่งเพิ่นแยงให้อยู่ บ่ต้องห่วงมันเด้อ บ่ต้องว่า โอ้ย สงสารมันจั่งซั้นจั่งซี้ ข้อยบ่ได้ว่ามันไปปะไปปล่อยทางใด มันก็อยู่เฮือนอยู่ซาน เฮือนก็หลังบักใหญ่ดอก ข้อยให้มันอยู่น่ะก็ได้ อาหารเบิด ลาวก็บอกว่าอาหารหมดแล้วนะคะ เฮาก็ส่งเงินให้เพิ่นซื้อให้แบบนี้ค่ะพี่น้อง บางเทื่อให้เพิ่น อยากให้มันกินไก่กินหยัง เฮาก็ส่งเงินให้เขาซื้อไก่ให้มันแบบนี้ แล้วอยากแนวกินเพิ่นก็เอาให้กินอยู่ ข้อยบ่อยากให้ซุเจ้ามาไปพะวง แต่ข้อยเป็นเจ้าของ ข้อยก็ยังบ่ได้พะวงอิหยังมากมายนะ เขา สบายใจ เข้าใจอยู่ดอกว่า สงสารมันนู่นนี่นั่น ข้อยเข้าใจเบิด ซุเจ้าบ่ได้เห็นเนาะ คือว่าหั่นแหละ บักแดงน้อยน่ะมันเฒ่าแล้ว มันเหมาะอยู่กับเฮือนกับซาน เอาไปมื้ออื่นเขาสิกัดมันนะ ช่วงนี้นะมันผสมพันธุ์ บางคนก็ว่า เอาไปปล่อย บางคนก็ว่าให้เอาข้ามมาพี้ มันบ่ง่ายอย่างที่คิดดอก มันเว้าได้ มันบ่ง่ายอย่างที่คิด เอาข้ามมามันก็ต้องใส่เงินใส่คำ ใส่รถหมอกรถเหมามา เขาก็ต้องเอาเงิน 2-3,000 บาทพู้นแหละ เอาบักแดงน้อยข้ามนะ มันก็ต้องใส่เงิน ถามว่าเฮาเสียให้ได้บ่ เฮาเสียได้ แต่เฮาสิเฮ็ดเฮ็ดหยังล่ะ มันเกินความจำเป็นเฮ็ดหยัง ก็ในเมื่อมันอยู่ตรงนั้นแล้ว บักแดงน้อย ถ้าเกิดมันมาอยู่ลาว มันบ่เคยอยู่แบบนี้ บักแดงน้อยมันบ่เคยอยู่ มันไปหน้ามาหลัง มันก็สิมาหาแล่นหาไล่กัดคน ถนนก็ใกล้ๆ รถเหยียบรถชนมัน ข้อยว่ามันมาอยู่ลาว มันเสี่ยงกับการตายเกิดขึ้น ว่าซั่นซะ บ่พู้นบักแดงน้อยนะ เพราะหมามันบ่เคยอยู่ใกล้ถนน มันบ่เคยเห็นรถใหญ่แล่นไปแล่นมา ว่าซั่นซะ ไก่กาพวกนี้มัน มาจั่งใด๋สิเป็นหนี้เป็นโทษอีก มาหาไล่ไก่ไล่เป็ดเขา มันไล่เป็ดไล่ไก่ ซุเจ้าเข้าใจบ่ มันบ่เคยเห็น มันเสี่ยงกับมันเสียชีวิตอีก มาอยู่นี่หั่น เห็นบ่ หมาแม่หมอนน่ะ ตายเอาตายเอานะ ย้อนหยัง ย้อนรถใหญ่ชน พี่น้องเข้าใจบ่ เพราะฉะนั้นน่ะ ถ้ามันเป็นอันนั้น ข้อยสิทำใจบ่ได้ ซุเจ้าเข้าใจบ่ ข้อยเลี้ยงสัตว์ข้อยก็ฮัก บ่แม่นว่าข้อยบ่ฮักฮะ มันบ่เคยเห็นแบ้อีก มาเห็นแบ้มันสิไล่ครับ มันก็สิแปลก บักแดงน้อยน่ะข้อยแพงมัน เพราะว่าข้อยเลี้ยงมันมาแต่น้อยๆ ตั้งแต่เท่าแขนนี่ ตั้งแต่มันได้เดือนเดียวพู้นแหละ ข้อยคิดว่านะ มันอยู่ในเฮือนในชีวิตมันปลอดภัยเลยล่ะ มันอยู่ตรงนั้นมันปลอดภัย มันก็ได้กินอาหารเม็ด ขนมันก็งาม มันก็อ้วน มันบ่ได้ขาดสารอาหาร ลำพังมันอยู่กับข่อย เขาว่าข่อยอยู่ บ่าวเพชรอยู่ ซุเจ้าอาจจะมองว่า มันอุ่นใจ หมามันมีเจ้าของ อันนี้มันอยู่โดดเดี่ยวเดียวดาย สงสารมัน ว่าซั่น สงสารแต่หมาเด้อ เพิ่นว่า บ่ต้องไปสงสารมันดอก ถ้าข่อยเอามันมา มันเสี่ยงกับการเสียชีวิต ซุเจ้าฮู้จักบ่ มันมักแล่นนำก้นนำกอยข่อย มันมี เออ หมาอยู่ แล้วก็เฮือนแม่มอนนี่ก็หมามันแล่นออกแล่นเข้า คนมันไปไปมามา คนมันเพ่นพ่าน ซุมเจ้าเข้าใจบ่ ถ้าเกิดมันกัดคน ข่อยสิเป็นหนี้เป็นโทษนำมันอีก มัน เออ กัดกับโกโก้อีกนั่นแหละ นะ เพราะมันเป็นหมาที่หวงเจ้าของ บ่อยากให้ผู้ใดมาใกล้ บักอันนี้หั่น แล้วมันก็แล้วแต่คน บางคนมันก็บ่กัด บางคนมันก็บ่เห่า เออ ถ้าผู้มันเห่า ถ้าที่ผู้มันขี้ตั้งแต่ 100 เมตร มันก็ได้กลิ่นแล้ว คนที่มันบ่มักนะ หมาข่อยหั่น ซุมเจ้าเข้าใจข่อยแหน่เด้อ ข่อยเข้าใจอยู่ดอกว่า เออ สงสารมัน ห่วงมัน มันอยู่ดีกินดี ซุมเจ้าบ่ต้องห่วงมันดอก บ่เหงา เออ มันมีหมาแม่หมาหมู่ย่านเขามาเล่นนำมันอยู่หน้าหัวหลาย แม่น มาเล่น มาเล่นนำกัน อีกอย่างอ่ะ อันพี่ข้างบ้านเพิ่นก็ดูแลให้ข่อย ข่อยก็ไว้ใจเขา มีหยังลาวก็โทรมาหา ลาวก็บอก อันนั้นเบิด อันนี้เบิด เออ ข่อยก็ส่งเงินให้เพิ่นซื้ออาหารให้มัน เออ แล้วก็มีน้ำจิตน้ำใจเล็กๆน้อยๆ ตามประสาคนอาศัยกันล่ะพี่น้อง เออ ข่อยมีข่อยก็ให้เพิ่น เพิ่นมีเพิ่นก็ให้ข่อยกิน เฮือนใกล้เฮือนเคียงกัน มีหยังก็แบ่งกันกินหั่นนะพี่น้อง เออ เพราะฉะนั้นอย่ากังวลกับบักแดงน้อยเด้อ ข่อยก็เว้าได้ส่ำนี้ล่ะ ข่อยเห็นคนพิมพ์มาหลายคนอยู่ เอามันมาเลย บ่าวเพชร เอามันข้ามมาเลย นู่นนี่นั่นนะ ถ้าเอาข้ามมามันก็ต้องใช้เงิน ข่อยก็บ่แม่นว่าสิมีเงินปานนั้น เงิน 2-3 พัน ข่อยก็เก็บไว้กินบ่ดีก่อนบ่ เอามาอยู่นี่ก็เสี่ยงกับเสียชีวิตอีก เออ มัน ช่วงนี้มันติดสัตว์อีก เออ มันติดสัตว์อีก บัดนี้ซุมเจ้าเข้าใจข่อยเนาะ บ่แม่นว่าข่อยบ่แพงมันดอก เรื่องบักแดงน้อยนะ ถึงเวลาบ่าวเพชรเมือลาวก็เมือ เมือเบิ่ง เมือซื้ออาหาร ซื้อเป็ดซื้อไก่ให้มันกิน ตอนมันอยู่บ่อกุ้งน่ะ เห็นบ่ มันไปกัดไปหยัง มันไปทั่วทีปทั่วแดน ซุมเจ้าเห็นบ่น่ะ มาอยู่นี่นะมันสุขภาพแข็งแรง ข่อยก็เลยอยากเว้าให้ซุมเจ้าฟังซะ ข่อยเลี้ยงหมา ข่อยก็เลี้ยงส่ำลูกส่ำเต้า ข่อยกินขนมมันก็กินคือข่อย ข่อยกินข้าวผัดมันก็กินคือข่อย เออ ข่อยกินก๋วยเตี๋ยว ข่อยก็ต้องซื้อให้มันกินอีก ข่อยบ่เคยเอาก้างปูก้างปลาให้มันกิน บักแดงน้อย ข่อยเลี้ยงมันน่ะ นะ มานากินไก่ทอดมันก็กินไก่คือกัน ขนมเซบอกเซเว่นอันละ 10 บาท 20 บาท ข่อยก็ซื้อให้มันกิน ลูกชิ้นไม้ละ 10 บาท ซื้อเทื่อละห้าไม้หกไม้ให้มันกิน เออ นะ ข่อยก็ฮักหมาอยู่ สัตว์ที่ข่อยเลี้ยงได้ ข่อยก็คือเลี้ยงหมาหั่นแหละ แต่ข่อยเลี้ยงแมว ข่อยก็เลี้ยงบ่ได้ คือดังอ้นเนาะ ข่อยเลี้ยงบ่ได้ ข่อยรำคาญเสียงมันฮ้องเงี้ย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  มันก็แล้วแต่ผู้มักเด้อ อย่าว่ากันเด้อ ข่อยน่ะบ่ได้มักแมว เออ ถามว่าซังมันบ่ บ่ซัง แต่ว่าให้ข่อยเลี้ยง ข่อยเลี้ยงบ่ได้ แต่ถามให้ข่อยเห็นมัน ข่อยแพงบ่แมว ข่อยแพง เออ นะ เว้าพื้นแพง แพงอะแพง แต่ให้เลี้ยงบ่ได้ เลี้ยงก็คือเลี้ยงบ่ได้ คือเลี้ยงแมว เพราะว่ามันเหม็นขี้มัน มันขี้บ่เป็นที่เป็นทาง มันเหม็น มันยัวเยียยัวเยียอยู่ ข่อยหงุดหงิด ว่าซั่นซะ หมาข่อยมันก็บ่ได้อนได้วนบักแดงน้อยนะ เห็นบ่ ข่อยเอาให้มันกิน มันก็กินแบบมีมารยาท มันบ่ได้อนคือบักโกโก้ บักโกโก้นี่ตามก้นตามแข้งตามขาบักอันนี้ฮะ กินบ่ฮู้จักอิ่ม กินตลอดเวลา อยากกินตลอด บักโกโก้มันโตใหญ่ แดงน้อยหมดมื้อ บักแดงน้อยนะ ข่อยเอาให้ เอาข้าว เอาก๋วยเตี๋ยวให้กินนะ กินพุ้นละสามเทื่อ กินจั่งเบิดก๋วยเตี๋ยวถุงหนึ่งนะ ว่ามันสิกินเบิดอันเดียว ถ้าว่าอันอาหารเม็ดนี่คือกัน เทื่อละเคิ่งจอกน้อยๆฮะ มันกินนะ คือว่ามันเฒ่าแล้ว แข้วมันก็บ่ค่อยดีแล้ว พี่น้องเอ้ย มันก็ผู้เฒ่าเนาะ แนวมันมักอะติคือขนม ขนมปอก ขนมปัง ขนมแซนด์วิช ว่าซั่นซะ บักแดงน้อยที่มันกินน่ะ ไก่ทอด เออ เป็นซี้น เป็นหยังก็ มันก็บ่อยากนะ ข่อยเบิ่งนะ เออ กับไก่ทอด ไก่ทอดละกิน ซี้นมันย่อยยาก มันบ่อยากกินปานใด เออ ซี้นข่อยก็เอาให้กิน ข่อยก็บ่เห็นว่ามันสิกิน ไก่ข่อยก็ต้องสับแหลกๆใส่มัน ให้คลุกเข้ากับข้าวให้มันกิน เออ บางเทื่อก็ซื้อเป็นน่องมาให้มันแหนโลด มันกินน่องไก่นะ สามมื้อมันยังกินข้าว แต่มันเป็นอีหยัง มันบ่กินฮอดข้าวฮอดน้ำหมาข่อยนะ เออ แล้วก็ขอบคุณทุกคนที่เป็นห่วงนั่นแหละ คือข่อยเว้าแล้วบ่ต้องห่วงมันดอก เออ ถ้าข่อยบ่มีคนดูแลหมานะ ข่อยก็บ่มาอยู่ปานนี้ดอก เออ คือข่อยเว้าแหละพี่น้อง เออ บ่เห็นสิฮะว่า ข่อยอยากมาอยู่พักมุกมักใจข่อยอยู่ลาว ข่อยอยากมาอยู่แต่ข่อยนี่แหละ บางน้องมาหน้าปิดเทอมนะ อยู่ประเทศไทยแล้วข่อยก็ เดือนหนึ่งมันก็ยังอ้วน เบื่อว่าซั่นซะ มันอยู่โดนหลายแล้ว เฮาก็เบื่อแล้วว่าซั่นซะ มาอยู่พี้แน่ ถึงเวลาก็สิเมือเองดอก สุดหลักบ่ต้องถามเองว่า มีเอฟซีถามแล้วไม่กลับไทยแล้วเหรอ นู่นนี่นั่นน่ะ เป็นไปบ่ได้ บ่กลับอะ มันต้องกลับอยู่แล้ว เออ เพราะลูกเฮาต้องอยู่พุ้นอยู่แล้ว ลูกผัวเฮาต้องอยู่พุ้นอยู่แล้ว เออ บ่าวเพชรลาวก็ต้องเมือจอบเฮือนจอบซานอยู่แล้ว ราะว่าเฮือนหลังนั้นข้อยเช่าถิ่ม สิ้นเดือนก็บ่าวเพชรก็ต้องเมือจ่ายค่าน้ำค่าไฟ ค่าบงค่าบ้าน แต่ละเดือนเขาต้องเคลียร์เขาทุกเดือน ทั้งค่าเช่าทั้งค่าน้ำค่าไฟก็ตกเดือนหนึ่งก็ 5,000 6,000 บาท นั่นแหละ ข้าวของเขาก็ยังอยู่หั่นเนาะพี่น้อง เข้าใจข่อยเด้อ ถ้าข่อยสิไปสู่เช่าบ้านห้องแถวเดือนละ 2,500 มันก็เอาหมาไปอยู่บ่ได้ ใจจริงข่อยก็อยากลดต้นทุนนั่นแหละ มันยากนำบักแดงน้อยนั่นแหละ ก็เลยเอายอมเสียเงินซะ โอเคเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็เข้าใจข่อยแหน่เด้อ จะเว้าหลายเรื่องบักแดงน้อยนะ เลี้ยงตัวใดก็ฮักตัวนั้นแหละ เลี้ยงหมาก็ส่ำมันมีชีวิต เฮาก็ฮักมันเบิดหั่นแหละ เฮ็ดแนวใดได้เนาะ คนเฮามันก็ต้องเลือกทางที่เจ้าของต้องการก่อน อยู่ประเทศไทยก็อยู่มาทั้งชีวิตแล้ว ส่ำสิมาอยู่ลาว 3-4 เดือนมันก็สิเป็นอีหยังเนาะพี่น้องเนาะ เอา สำหรับคลิปนี้ก็ลาไปก่อนเด้อ ขอบคุณทุกเม้นทุกไลค์ ขอบคุณที่เป็นห่วงบักแดงน้อย ไปพ้อกันใหม่คลิปหน้าพี่น้อง ต้องขึ้นมาเทิง บ่ขึ้นบ่เทิงบ่ได้ ลมข้างนอกนะ ลมแฮงอีหลีมื้อนี้หนาว อากาศเย็นพร้อม 22 องศาเด้อพี่น้องเด้อ